영상에서는 제가 장작패기 돌쇠가 되다 돌쇠로 장작을 한번 해보겠습니다. 원치약, 원킬로 해야 되는데 이 장작이라는 게 또 좋지가 않아요. 또 도끼도 또 날이 되게 잘 안 되는데 이게 또 연장하면 안 되고 아무튼 도끼는 그렇게 잘 들진 않아. 이걸로 한번 5개를 장작 5개를 한번 옮겨보겠습니다. 제 관건은 필수 없이 원샷, 원킬로 가는 게 제일 좋은 그림입니다. 그렇게 해보도록 합니다. 보겠습니다. 한 방에 이렇게 놓고 한 방에 내려줍니다. 한 방에 타점을 정확히 한 방에 이렇게. 네, 충분하게 나와서 보이스가 됐습니다.